มาพี่น้องครับ ปลากระดีนี่ ปลาขี้เดือดบ้านเฮานี่แหละ พ่ออีแม่เอ้ย มันคือ สวัสดีครับ สวัสดีพ่อแม่พี่น้องสู่คู่สู่คนครับ มื้อนี้เนาะครับ ผมพามาในบรรยากาศในป่าในสวนครับ ได้คุน้อยอันหนึ่งพ่อแม่พี่น้อง สิมาหยังเดาลองเบิ่ง นี่พี่น้อง ด้านหลังเฮา บักม่วงน้อยครับ สิพามากินบักม่วงน้อยพี่น้อง มาเบิ่งครับนี่ ใกล้ๆนี่ หม่องอื่นบ่ทันเป็นเด้ เป็นสวนเจ้าของสวนเดียว หลายพร้อมครับ สิเก่งกว่าหมู่อยู่ดอกสวนนี่ นี่พี่น้องเบิ่ง หน่วยงามๆ งามๆครับ สิเด็ดไปกิน กินอ่อน กินส้ม เดี๋ยวก็หน่วยน้อยๆ หน่วยใหญ่อย่าไปเอาเด้อพี่น้องเด้อ เม็ดมันสิเข้าแกนแล้ว ส่ำนี้แหละเนาะ กินส้มอ้างพี่น้องเบิ่งกันนะมื้อนี้ นัดไว้หลายมื้อแล้ว บ่ได้มาเก็บจักเทื่อ มื้อนี้ละฤกษ์ดี ได้ฤกษ์งามยามดีแล้วพี่น้อง นี่ครับ งามๆ เก็บใส่คุพี่น้อง คุน้ำ มื้อนี้ก็พาเมียมาปิกนิกพี่น้อง เมียเป็นตากล้องให้ครับมื้อนี้ นี่ครับสถานที่เฮา เบิ่งครับ ใต้ฮ่มม่วง บรรยากาศดีๆครับ มาครับ มา นี่ นี่ครับ ได้แล้วนี่ พอกินแล้วนี่ กินวันนี้ขี้ 3 มื้อครับ ไป นี่พี่น้อง แนวกินกับบักม่วงเนาะ กินแต่บักม่วงมันสิส้มครับ แนวกินกับเฮ็ดมาแล้ว แจ่วปลาแดก พี่น้องมาเบิ่ง สิมีปลาแดก ข้าวคั่ว บักพริก ชูรส ประมาณนี้ครับ ขาดบ่ได้คือหอมแดงพี่น้อง ยำกรอบๆ เอาในมันออก มันสิขม นี่พี่น้องบักม่วง ผ่าแล้วครับ พร้อมสิกิน แช่น้ำเย็นๆ กรอบๆ รับประกัน 100 เปอร์เซ็นต์ครับผม คุยให้พี่น้องมึงจะค่ำเนาะครับ มา ใส่หอมแดงนำพี่น้อง คุยหอมแดงใส่พร้อม นี่ครับ คำโอะโอะ เป็นตาแซ่บครับพี่น้อง มาครับ แซ่บๆเหมือนครับ หอมข้าวคั่วพี่น้องเอ้ย ถิ่มใส่เลย เผ็ดพี่น้อง แต่ว่าแซ่บนะ ใส่อีก คุยๆ คำใหญ่ๆครับ ส้มแซ่บ นัว นัวไอ้ชูรส นัวปลาแดก ไผบ่ทันเคยกิน ก็คือเก่าพี่น้อง อย่าเพิ่งตาย อย่าเพิ่งตายเด็ดขาด ไปเฮ็ด ไปหามากิน นี่ พ่ออีแม่เอ้ย มันคือคักเท่าแหน่เลยวะ มื้อแลงบ่ต้องเสิร์ฟครับ ขี้แตกมื้อแลง รสนี่ ตะเกามันบ่พลาด ถ้าไผท้องไส้บ่ดีก็อย่าสะกินหลายพี่น้อง เฮ็ด อย่าสะเฮ็ด มันเผ็ด บักพริกอย่าไปใส่หลาย กินพอประมาณครับ อันนี้ร่างกายผมมันแข็งแรงอยู่แล้วนะ กำยำ มาตรฐานอยู่แล้ว กินส่ำใดก็บ่เป็นหยังพี่น้อง มา ใส่อีกครับ พี่น้องว่าบ่เชื่อว่าแจ่วปลาแดกเนาะ ลางคนน่ะ ลางคนว่าบ่เชื่อ นี่พี่น้อง ปลากระดีนี่ ปลาขี้เดือดบ้านเฮานี่แหละ มาพี่น้องครับ เอาเป็นว่ามื้อนี้ก็เอาส่ำนี้แล้วพี่น้องเนาะ ตามคำสัญญาว่าสิพามากินบักม่วงจักมื้อ มื้อนี้ก็ได้มาแล้ว บ่บาปแล้วมื้อนี้ สบายใจแล้วครับ พออยู่แล้วมื้อนี้ เอามื้ออื่น เดี๋ยวเฮ็ดคลิปดีๆ ให้เบิ่งอีก ใส่จักคำให้พี่น้องเบิ่ง มา อืดไว้นี่มา เบิ่ง บักม่วงใหญ่ บักม่วงแก้วนี่แหละ โอ้โอ้ พี่น้องครับ โอ้โอ้ บัดนี้ เฮ้ย พ่ออีแม่เอ้ย พี่น้อง พู้นมือสั่นหนักเด้อ หนักแฮงเนาะ แซ่บ นี่มาพี่น้องมาพี่ ถ้ามาเบิ่งหน่วยน้อยๆ มันก็หลายเด้อ เซาเมื่อยเผ็ดอยู่ นี่พี่น้อง ไผสนใจเด้อ ไผอยากกินนำก็ติดต่อมาได้ สั่งมาได้ บ่อึดบ่อยากครับทางนี้ หรือว่าไผแวะไปแวะมา ผ่านมาเยี่ยมมายาม เดี๋ยวสิเก็บฝากครับ ให้กับเมียเฮียนไปสู่ลูกหลานกินเนาะ ไปผ่านไปผ่านมา เอา สำหรับมื้อนี้คลิปนี้ก็เอาพอส่ำนี้เนาะพี่น้องเนาะ ฝากกดไลค์ กดติดตาม กดแชร์ คือเก่าครับผม มื้อนี้ก็นายน้อยแชนแนลขอลาไปก่อนครับ ครับ สวัสดีครับ